正歡歡迎人來，變你福建的節目，我人新正未到了，當今到底做鬼，新年新年萬萬歲！OK OK，唔使擺喺 copyright，係你即到底錄掉，裡面吹掉的新正歌，這是2009年裡面新的新正歌，咱個另外一條啊，2009年新正歌，我放人聽者。歡迎歡迎來變你福建的節目，係啊係啊，咱特別嘅變咧，就是我人的啊，令人咧，這這禮拜變做 robot 呢，令人歡迎。亂河無，有人河無，人。十八未下，好講喎。誒，好犀咯，認得。有有啊！個我人嚟個就係對啦，我嚟老闆嚟可能人咧，我個我人使一步。哦，Happy New Year！啊，較大聲淡薄。啊，較大聲淡薄。嗯。那伊伊是敢若倒水池無啦？怎麼老闆？老闆較水池咯。欸，老細你知無對來啊？老細，咱看到老細哦。老細是個斷去啊，使一步不啦。 Hello。John 啊。哈。你聽到我聲 OK 哦？聽到你聲 OK，但本聲有電有電聲，嗯嗯嗯嗯咧。是啊。咁咩叫你講？令人講咩？老闆。係講極晒。你老闆極晒。我我笑死啊！我，哎呦！你位聲個聲你可以。嚇！你聲個是老闆個。啊！笑死我啦！特別多聲，因為聲就老闆的聲啦。你按你聲去放票，咱好用啊！你講。你個個啊！哈哈，你啥考得對咯？欸，想考老師。考老師啊？老師對哪位？啊。 H J K L，我都無看到伊名。老師，老師通啊，開來咩？伊對啊，伊伊 P M 我嗎？無，等陣我我我伊伊這 status 無 update，伊名咩？伊伊 nickname 是名咩？老細哦。伊 Skype 的名，你無看到的。我唔知。 L 啊 L 啊。啊對。我無看到啦。 L A U dot S A I。我我有一個無無按那個先。今今年山都無無水哦。嗯嗯。I think 是 I think 是這個 Skype，我 check 我的 speed 我的 speed 都 OK。是是彼個啊，老細是，等我等拍老細。我等拍老細，可能要拍 restart 過一個拍予玲人者。了啊，這個禮拜咧，歡迎你人來，我人特別啊，會節目。啊，Hello 老細。聽到。聽到啦，聽到啦。了，這個禮拜咧，我攞無使欲講講做鬼物件，咱咱逐擺放屎是咱去講講去做鬼嘛對。攏上攏上講是放屎的大地啊。呀，唔係很哥。咱欲放，咱欲做，欲做，欲放新食屎啊咯。欲做新食鬼啊，是叫欲放新食屎啊咯。這個禮拜呢，就當今是幾號啊？1月過啊19號啊。咱這個這禮拜一個這禮拜呢嚇，下個禮拜就是過新正啊。所以我特別問看人有做一个真正粿的的話題啦，咱講予人研究真正粿啥物，也是攏家己有做啥物種真正粿啊？你頂頭捌講過啊，是講無相特別嘅特別嘅邊個無相講的啊研究的物件咯。我看這幾天個了，是家己你捌人有做過咧，還是你家己人家己有做過本啊？啊，等拍拎人話過通哦。啊！你等陣咱介紹咧特別嘅變成啊，頭晚蘿蔔講一個好啊，拎人咯，了個我嘅老細啊，細一步嘅老椒摩多零，歡迎。啊，歡迎大家好，我轉來了。啊，了啊，細一步呢？細一步你今年有做過哦？有啊。今年有幫手。我實在。今年啊，你有幫手哦？有啦。細一步。恁兩個在轉去，細一步你你你今年你逐年有新加坡做過啊？哦。啊，大聲無？舊年個賣，今年個賣較少。哦，啊！你你超較大聲，你莫無你咪開較大啊？我開第大了喎。是啊，轉啊轉。哈，老細。轉啊！我感覺著 Skype 有問題哦，我淨係聽你聲真無明哦。 Hello，hello，hello，我本是垃圾的。嗯嗯嗯，像 robot 啊，你看。 Hello。啊啊啊！細一步較大聲。你會較好。啊，較好啦。嗯。你做咩？你插著空啊？我接著空啊，接著。哦，你接著。頭媽插著較水空嚇。頭媽隨錯空。無啦，我無你變家己啊，而家係講個較晏啊。食淡薄咯。呃，而而你買較晏啊。啊啊，對咯。嗯嗯，好，好，來，等陣我問你，你講逐逐年冇做過咧，你閣有做過來賣？你共我講下者，你有啥啊？你先正，逐擺是嘛是大無閒咯？你做你做這個日前就煞做過啊？我古幫，因為我一人做爾嘛，然後所以就啊個是一個月之前哦，一個月之前啊肯做咯。啊，你咪12個月就做了就，哦是哦，因為舊舊年我閣有做工嘛。然後把嗰個辭職爾無做了。哦，那當當你是做賣粿 full time 賣粿啊？無啦，last time 我有做誒，做來賣啊喏。好趁呢，做雙雙。是講是講點聲？你你 this 是講你是做做這來講就好趁，做酒來講就拍家己食爾咯。好啦好啦好啦。做雙做雙。特別你當今賣當今買真正粿呢貴，你家己買做來食本省著咯。好，哎呀，死個斷去咩？使一步斷哦，使一步，使一步閣再插著空。哦，使一步斷去。死啊！咱這咱這死人 Skype 該流行，咱真正是個來歹。我敢若人斷去，敢若老細，個老細一人個佇，你閣佇個老細？我佇。 OK，等我拍到頂。斷個了呀。啊，老細。特別無好勢咧。聽無比明哦，應該是對啊，吼。對對聲對對啊，種。我聲本對特別特別特別我聽著攏聲 OK 個，若是講人聽袂著我的時候，啊，人問我特別我我錄音的聲敢若 OK 個，你閣注啊，淡仔是啊，使一步，使一步講一半對去，等看看再。一個蘿蔔咯，蘿蔔誒，蘿蔔誒，啊，OK，淡仔你講一半對去，sorry，了你講。我講當今當今幾貴？是啊，家己做生意濟啊。啊，了了當你做你家己做來賣較濟是按怎？朋友朋友叫你做，係呐？朋友朋友咯，介紹介紹啊咯。嗯。你你出名你招牌是咩？你招牌是賣咩粿？招牌啊，German cookies。哦，German cookies 係咩來講嚇？德國的。是啊，butter。啊哈呢，伊係你喙你變用力解搖去了的。哦，直接喙就搖啦。啊，忌口如花，真的。哦。一個就是pineapple tart 哦。哦，這是啊，你 online 的 tart。嗯。你哦，你 tart 的這個這個這個餅家己做本啊？啊，filling 家己做本啊。 filling 家己做，餅家己做。有咧有咧咧 filling 咧去外口買。啊。你家己做的較好食咯，你莫做那甜咯。哦哦哦。了了你是家己做家己煮的 online jam 啊？家己愛煮 online jam 先哦，就早煮咯。煮了過後，過來如果係生肚可以個定，定了過做一粒粒啊，哈，個濟工啦。嚇！特別你是毋是就跟你做這濟來講較達呢？你成日講啊，你一你一你一道講啊，今日要做咧啊，pineapple tart 來講，你做五五千。你就欲早 prepare 了，你愛咧 pineapple pineapple 的伊的 jam 啊，你就欲早早 prepare 較好勢了。然後過後過來做。哦，無來講啊，袂赴的，你袂使講昨暝做啊，今日來包啊，按呢袂。欸，你是用包的咩？你是加了物件，你 jam 內面共它包起來，伊毋是上講頂面係一一一丸的按呢？無，我是你你削一粒一粒啊，按呢吼，了過後你嘛是訂出來彼个伊的伊的彼個派的伊的彼個叫啥物啊？伊的皮啊。啊，皮哈。你訂出來了過後，你嘛牛籠伊哦。做牛籠。都有誠濟種的啦。哦哦。你做開餅哦，你煮開餅，那是個。成個包 hot dog 按呢啦，hot dog 細細條，較包，較滾起來按呢咯。哦哦哦哦哦，所以無無相款，無相形，無相形啦。你有小英哦，你翕小英哦。小英啊，小英我，哎喲，我揣者，我較慢較行路，嘛知呢。哈哈，你使叫我咧，是未必我放落啲咧，放嘢，如果翕你，你會佮你拍廣告。欸，明年2010年的時候，我因為因為。今年今年我 pregnant 那時候我無做呢隻啊。哦，你你腹肚你內面做隻隻大粒會過。咩啊？做這呢？個腹肚枵我愛愛睏，我食白食。你今年你今年做你今年做啊？今年今年毋是做鬼啦，你今年是做做囝。做囝做牛囝。啊！這你你你當然你你做大了，你你幾時欲生？是牛囝。六月尾哦。哦，六月尾是牛囝啦。啊，是啊，牛囝。嗯，所以今年今年的牛年的人咧，小牛的人，今年就愛得是12歲啦，還是還是14歲啦，是36歲啦，還是48歲？欸，毋是，哈對，48歲啦，啊無就是等幾十二，60歲咯。啊，對咯。62、72、84、96。哦，你搞到這隻麻雀呢，算大呢。陳巴表搞啊！陳巴表搞，對對。OK，咱當然唔看啦。一間你你啊，兩兩間啊，三間大波啊，玲人啊，robot 老細個摩托你攏家己做過呢？自己做過？啊，我我摩托你。媽有啦，我媽就講，我媽本過去啊。你媽過，你媽過了，你會無伊無咧傳你功夫啊，攏啊？我我姨我媽哦，我媽本是做家己食爾，了我姨加少做來賣啊，啦。了了做做來食是做啥物呢？按怎款的粿呢？啊，第一個門的就是規咖啡哦，了規咖啡用菜雞卵做的啊，真正香的啊。哦。哇，好料，我家己食呢規咖啡。啊，菜雞卵做的，毋是肉雞卵的，菜雞卵哦，真正香的，無相的伊味素。哦呀，我。我我不得特別 test 看啊，個內煎個字啊，好似啊。哦，菜雞卵較香啊，你毋是欲食較貴，我一塊食一半。差不多啊，哎呀，你100塊就你伊一個米滷店啊，100幾塊伊愛賣十一百較加咯，這塊。哦。伊一桶愛賣13塊啊喏，古早時哦。哦，當今閣較貴哦。13塊啊，當今往伊寶賣20塊啊，一斤啊。啊。哦。20塊啊！哇！啊，是啊，一喙啊，一個咬一下就無了，牙根本無夠頭。食金，這是食金。是啊，特別好食。所以好食是你一年一道吼，食一人無插本的哦。是哦。檳榔的攏食過哦，伊係包肉糊的。包肉糊的規咖啡啊？啊，規咖啡，哈，真正好食的。按怎包？伊包喺內面啊。伊是折起來咧，還是牛籠牛籠咧？四邊啊，哈呢，折一邊了，閣個折一邊的嘛，折一半先的嘛。折一半，一半閣折一半哈。伊哈圓的位伊猶未折的時咧，伊就下淡薄肉糊按呢夾位啊，了伊折，了閣來折一半咯，了所以肉糊按伊內面的。哦，哦，伊字本是成上款啊，是講伊後邊字以前內面係淡薄糊。啊，伊係淡薄糊落去。攏一一擺食過飽糊的咖啡。鹹甜鹹甜啊！哦，鹹甜鹹甜，攏一一擺食過佢咖啡，人咧咧鷺江內面人共阮講者，講你一擺食過佢咖啡哦。無聊哦。你捌食過佢佢咖啡是食得捌啦，是捌食過佢咖啡內面係飽糊哦，嚇！這就是講啊，J 八 D 講捌食過飽糊的佢咖啡。了了啊，閣有一點我問問看，老細呢？老細你家己有做過哦？做咧家己留的。啊！有當時啊，共我 auntie 做甜粿，捌做遐會做甜粿。啊，講較大聲無？我舊幫共 auntie 捌共做甜粿。做甜粿啊？樣樣啊，甜粿樣講袂，彼个啥都會做緊條，用手去去攪伊是哦，查某攪伊，查某袂查某袂使攪的嘛，按查埔會使攪。哦，那是叫你去攪啊？啊？叫你去攪啦？你 auntie 做是叫我去。嚇！伊伊啥伊倒伊的彼个粉啊，共伊的糖落去啊，叫我攪咯。哦，這物是查某袂使攪，攏知毋知？便當啊，甜粿正便當。便當面查某是便當查某咩？便當哦，來啦！真有一樣做甜粿食便當的哦，了了聽講哦，若是有過過啊，若是過來查某哦，若是樣拄好人做甜粿過來查某走去問啊，喂，你甜粿熟未啊？袂發了，袂識了啊！袂發了，伊就了了。三個本袂識啊！我一老個了出來啊！哦，你袂袂使袂使講，袂驚啊！小氣的，煮袂驚。你你講對，你講啊，人是會無水會出來，係咪？哦，毛冰成個面咧，攏嚇，攏看。特別特別看人來做，啊！個啦。你看人愛愛做事對經彼個味是誠爽的。啊，啥物事你我毋捌看過啊，講話。伊人家攏古早在，彼個彼個毛按呢款經的，兩個圓的，知無？哦，兩色兩色叫無叫無，人叫照無。嚇對個嚇對，看人對磨誠爽的，人對個磨磨磨，按呢磨磨豆腐，哎，毋是磨豆腐，磨。伊味咯，夾磨這酒味，磨酒味啊，磨酒味。是磨酒味啊！磨味啦，食味。毋是酒味咩？酒味啊！酒味來个，酒味來的，甜粿是酒味來的。酒味酒味磨，伊伊伊，哎了，我那毋是趁買酒味酒味切咩？較無呢骨啊！毋是啦，伊磨變粉啊，水水的咯。成個人做來來啊，哈，個是磨子，係種嘅，係種嘅黏黏的哦，特別甜粿佮 special 淡薄個個色的。哦，欸，等等，啊，無我未我未玲人未看咱聽著，玲人你講話話，玲人你出聲看看我聽著你無？未話未聽著伊無？玲人參著空啊！玲人啊，玲人伊當拍字啊，玲人你聽著我啦，我聽我比我聽袂著你，叫我講哇，出去阿摩多玲你做咩死半我？無無，我拉米咯，拉米咯。了了啊，不，咱們講個咩講一半？做粿啊，做甜粿對，哪個做甜粿？甜粿甜粿。玲人玲人有聲？聽到聽到。啊，聽到個蘿蔔個本？聽到特別蘿蔔的聲。聽住人講蘿蔔來個人講甜粿啊。我我都是一滴聲，毋是蘿蔔。一滴一滴的聲啦。哦，那個那隻特別嘅變到你掛掛彼個掛斜橋來人。掛斜橋是食物食物鬼鬼。掛斜橋食物鬼是食來門咯，食來月娘。食中秋餅。伊曉做月餅爾，別項袂曉做啊，因為做月娘的。玲人玲人，你聽著你聽著我人講的聲 OK 哦？ OK 啊，真冰啊！聽講你聽真冰。咪講話啦！唔係唔係，我未我未我未玲人啊，你個叫做鬼哦？你做咩鬼？我媽做甜粿咯。你做我聽講啲聲先做。你欲恁人若是你欲知你家己聲怎做咧，你就欲特對來收聽這個 episode。可能變咧福建的，鬼入食的，做做鬼做鬼話題，你就欲特對來聽，特對你家聽著人家己聲者。但我會問一個，等陣我欲共我欲共共這個各位聽眾講就先啊，若是講你人啊，攏若是當今做著佇過來，第一好是盲聽。聽了錯個了。你聽，你是你甜粿是酥袂裹袂成啊？伊毋是裹袂成，佮流出來啊，袂水的做了。欸，講個袂，呀，你個笑啊！啥物啦？恁人講咩？做甜粿叫人當的，袂使人做講話。我伊講，伊甜粿做咧毛病。做咧毛病，變我面起來啊！成個對咯，成個我面去對。我剛才驚叫伊講，欸，等陣我問看，你恁人你知毋知這是查某袂使做毛病，啊不查某袂使做甜粿。你知毋知查某這是袂使做甜粿啊？恁人？無可能啊！我媽做甜粿幾十年啊！伊毋是講著裹，著去裹時，你你有學你嘛功夫哦？學無著啦。做咩事咧？你去走去太，你去走去太空是啊？走去 space。無啦，伊伊伊做時是半暝。哦，半暝會使做啊？做咩事呢？無毋是因為較較無人問主講話嗎？哦，無人，所以無人佇時間做啊。哈，有有人會講話你甜粿水都解啊。哦。你你欸，你兩三個問你嘛？袂使學咯，袂使學咯。你啲等陣我我只開一個 robot 的聲者，等陣我去做。嗯。等陣等陣，我啲除掉記 robot 的聲。哎呀，老聽，老聽著按呢，我當今講話阮是真是。啊！欸，特別特別，你人聽袂著歌，因為你人聽袂著我當今的聲，特別別日攏聽著這個 episode 放出去的時，攏都會聽著我本是普，我本是 robot 的聲。我人我人老人甲了甲恁人共我不是太空來飛來吹神正人。笑死我！你拍鵝話意思唔知做啊係哦？啥物嘢？你 try 叫伊唱過年歌話，Robert 會你這欸，你唱我是講拍鵝，食飽拍鵝嘅。哦，你拍鵝哦，恁人都拍鵝者。嚇，拍鵝啊，了 Robert 會聽嘅。看拍鵝。你別鵝啊！啊，唱新加坡，咱聽者。每條大街小巷，每個人嘴裡，這樣講。一句話就是恭喜恭喜。哎喲，等我問你，恭喜恭喜恭喜你呀！恭喜恭喜恭喜你！夠啦夠啦啲！恁人都袂曉好笑啊！一個禮拜，哎喲，老母就死啊！啊對，欸，咱講到底講到底做粿，咱咱這個來來白啊咧鹿港那邊，然後有人講講咱怎食啊咧甜粿啊，甜粿做好啊，是按怎食？恁人講？吃鴨好了。吃鴨講。吹啊吹啊吃鴨。啊，好我食。這個咧，欸，啊無就是蒸蒸甜粿嘿。煎甜粿嘿，嘿，番薯佮芋仔對吧？啊，啊無是是敢若係卵按呢咯。哦，係卵本好食，係卵是溫到啲外口很煎的。會煎類啊。冇啦，係類咩？冇意思，你類拍攪麵粉啊，攪麵粉對，類嘅。你係攪麵粉了，食米切淡薄。哦，嚇，對對對，米切該拍。啊，你啊，伊個拍了，你係下淡薄伊諾，下伊諾好，伊拍個個久。哦，伊個滑滑因咧出氣數，燒氣，地瓜就燒氣。拍了。有咧啊，像你煎一下爾哈，1點鐘2點鐘，伊就軟去啊嘛，了外口皮還款袂軟嘛。你係伊諾就袂軟啊？啊，伊個會打漢個久咯。無無無，我知你是係米切米切煎了，若是米切無無烘，伊就對定死定。若是講有可能面烘係伊諾，伊是敢若定爾，伊拍著對對，伊個好食。我你欲是只𠢕煮的哈，使一無？無啦，研究研究爾啦，好食啊嘛。好食，不過對彼時你欲煮予我食。好好好。嗰嗰嗰陣做法啊。地瓜燒幾厲害，老大哥。毋是地瓜啊，人講煮爾啦，無講地瓜，地瓜。地瓜真正是個你搞決定的嘛。啊，我答著，我十月十月頭，那那是講地瓜本來糖水的咋？啥物件？老師會使煮糖水的地。哦，按怎煮糖水講啊？哦，你你切啊，一定定的時候切一格一格啊，不過就食本會，你煮糖水本會。哦，意思是講人燒成久喺外口就無定去。一定啊，嗬，你嘛用切咯。嚇！你成日你愛切，你你煎本是愛切的嘛？嚇！你弄的時你按怎切，袂切的嘛？嚇！啊，你切了切絲絲格格一塊一塊啊，嗬，了煮好了，物件煮好了，你閣來掂落去滾一下就好了。哦，所以煮食嘅時佮掂落去還做熱，還軟一下就就係食啦，你免去滾的啦，滾的是散。啊，你袂使煮久久，煮久久伊溶去啊，溶去無食。使一步啊？使一步。啊？使一步。老使。啊，聽著。你你夾夾電鍋，你切一條條咧，吼夾薄餅皮包咧，夾去煎好了。哇！好食好食！哇！好食！哇！咱咱咱咱若無使食𠢕講啊！咱若無使個咧。真正好食啊！了你還放哦，我昨暝就是啱啱看著看著彼个 recipe book 啊，我逐逐個月有買嘛。咧伊是夾金瓜，啊，了伊夾包紫菜。紫菜一個雲粉煎，了有咧是伊個薄餅皮一下，了係彼個紫菜一下，了閣來包彼個彼個地瓜起來無？哦，真好食啊！啊，你加落去切切啊！哦，我靠切切咧。伊是你是你是講夾夾，你你的你的地瓜無講食大條啦。切咁多，細細地。你哭都叫當到頭殼，老細你地瓜。無啦，你做較優秀的嘛，細細條的嘛。你買你買彼款薄餅皮，薄餅皮有細粒較大的嘛，啊，買細塊。哦哦。啊，對對對，買細塊。來來，等無多老老伯欲講話來。無無無，聽了。無啊，這个，恁人你捌你捌食過啊薄餅皮包的地瓜啊？頭一道聽著了。哦，我不是頭一擺聽著，特別想食好食的款。因為你外口無甲恁人軟軟。我我媽媽攏佇吹甜粿啊。哈哈哈哈。有時啊，我先先 try 啊。哦，你有時你有時你煎的地瓜無？你成日伊包粉包無好勢，伊地瓜你煎的時伊會流出來的咋？對對。啊對。有啊。啊，了像你用薄餅皮包袂流的。特別你袂使。伊就著小按大面。老實講咩？你包太硬，用用我哋裝嘅。啥物？啊，是啦是啦。一人一人講，等陣老細講，老細講者。你你你莫切過頭，厚切薄薄嘛對。你你包咧吼，莫包過頭硬，你包過頭硬，你煎時你伊就破去啊。哦，你一斤是啊？一斤一撮咧。啊，袂使包過頭硬。哦，按呢款咯。啊，這你𠢕呢，老細？你捌做過啊？做過。哦。你若無使嘅，𠢕講過物件呢？你攏規日做屎嘛？無多靈，反正咱講到做地瓜嗬。咱咱都是個啊，對啊。等陣，咱未咱 before 冇去另外一個時，我知摩多零嘅誒後尾厝人做粿做做地粿冇了，摩多零。我嚇，用做地粿啊，古我我媽做地粿較 special 啦，用古早用火柴做的，咱當今人家咧用嘅就做啊。哦。火柴，人用火柴了點高火的哦。哦，而家來吹時啊，就是講。喂喂喂，媽媽是用了火炭。我伊嘛沒用火炭啊，這個冷人的蘿蔔的嘛。用了火炭。哦。這是愛吹只。啊，火炭加火柴咯，無得對的，火柴是較便宜，火柴是幾幾脆的嘛。哈哈。火炭就別買，火炭較貴哦。啊哈哈。我逐當面來愛愛1點鐘2點鐘起來看火的。冷人當今你嘛，閣做火柴，閣做閣閣用火炭個本啊？啊，無你來做了啊。哦，當今做當今啊，當今當今當今趁啊，啲吹掉啊。啊。呀，特別吹掉是袂使笨蛋嘅，還是吹掉不是本笨蛋？吹掉吹掉笨蛋。哦，你袂使講普吉差一擺，你袂使啊，當今。對，對，我咪去解講我啦。你你是出來，那是有問題就是我解啊。哦，我聽到你講臭話嚟講就是對啦。無無，等陣若是真正行出來無水啊，熱話等陣。啊，哎嘛，你這鬼吹有毛病哦，佢哇，該發了水啊。講咗咪輪住講話。人家無水。伊嘛驚就快咧一打你，你吹一毛病嘅地鬼叫啊！好，我誒，這我滿食啊，就是毛病我就食。叫水類啊！叫水。鬼補咯，出鬼補出來。哦，呀，你嘛出鬼補出來啊？關掉。但我冇當人講伊地鬼用火柴，我我我個時候講，伊地鬼裡面係茶。無啦，痟啊！用火柴煮的，伊會伊個伊個皮，伊毋是皮，伊個咧，攏閣用用彼個金蕉葉。蕉葉。金蕉葉。哦，金蕉葉對對有的。特別當今摩登的用 plastic 個料啊，plastic plastic 的啊。係啊，plastic。啊你，啊你後尾交十個生個啊？誒，彼個買啊毋敢食，阮就放緊料爾吼。恁人講，恁人講你無，你無夠，無夠10個就生個咧，講就是是還是講 plastic 的。係咯，咩物件？啊啦，蘿蔔講若是講你你會買彼一種敢若 plastic 的無夠無夠七啊十個，伊就生個了。袂啊，伊毋是包個了，白個了的嗎？包白的毋是啊？誒，你擺人撇嘅。對，誒，咱攏頂頂面紅，地瓜頂面個打紅紙啊？有誒有誒。哇，哎呀，掉紅包。紅包有。紅包本啊，地瓜係紅包。好啦，伊會掛喺頂邊啊。頭頂頭頂掛喺掛頂邊。啊，要要白白。哦，白成水水 ribbon 啊，係呐。啊，對，一個紅包。天生啊，天生。 OK，了，咱咱講第八項粿是不啦？八項粿是啷個做咩粿個？啊，麼每一個啊，這個洗一步才搞，洗一步你閣做啥物八項粿個？地粿啊？我較濟是做 butter cookies 較濟。 butter cookies。有 cookies 啊，有 chocolate chip 啊，有 nut 啊，這是笑咩？你人講 butter cookie。未胖哦！哦，一隻一隻不，一隻不記，乜都不記，真係胖。啊，來來來，啊，來把這 cookies 那個做。我我媽的，我媽的都較濟做是彼個龜網結啊。啊，龜網結真係較好做。然後下款蜜芳燒啊。哦，閣來麵餅咯。粿。啊，芳燒粿。你麵餅好冇嘛？麵餅。我這我這朋友就搞做咧麵餅的，伊個，這是伊媽做還是伊做？我袂記啊。這個啊，頂到攏捌跳過。你麵餅買伊皮來加，自自自一煎的嘛，毋是？買買買來啊，買買餅的嗎？啊，那無，買餅的來加。買雲吞皮啊？割了家己家己切啊。啊，買伊個一塊一塊的，彼個來。雲吞皮啊？一キ就9塊啦，你袂？伊毋是雲吞皮啦，伊想下差唔多 pasta 呢，特別甜的。嗯。我唔我未必。伊差唔多 pasta。哎呀，無你買對來。啊，無接到這種比較時間，彼等於咪來寫做粿。當今水來白糊啊咯。明年明年六2010年。啊，明年一個土豆粿啊，攏攏攏有興做個土豆粿。啊，土豆粿有。我我我嘛我嘛才夠做土豆粿。我都做青豆粿嘅。我青豆，青豆我做青豆粿。我我我頂到我舊厝的隔壁有一個 neighbor 咪才夠做綠豆粿。伊毋是綠豆，綠豆種你講的無相的，綠豆的聲伊伊會白白啊漢本的嘛，伊粉有哦哦，伊聲。無我知你講咩，我知你講咩，伊是伊有兩種，有兩種，有一種是。是。伊伊上伊這個。不對青豆啊。哦，伊這人講一粒一粒一粒的青豆啊，一粒一粒的種嘅，搞成隻啊。哦，你 green pea 啊，snow pea 啊，snow pea。唔係定定嘅你看你啊，一隻隻。 Green peas 啊，啊 green pea 啊，啊對啦，你來做咩？來成個做青豆，來做成個土豆粿，你肯做啊？啊對，正常啊。你你係土土豆 jam，買係淡薄土豆 jam，然後係係peanut oil，摻摻係麵粉咯，土豆油，啲做嘅啊，啲用做，啲炭地。攏攏講做土豆粿個係這個白油。哎呀，都係一個夾棒哦，夾棒都係頭姜就夠啊！啊，我嘛我嘛，特別是我先正是望到伊有一個愛到啲你 kitchen 裏，嗰時咧土豆油，哇！伊去買伊去網站裏買迄個啊，這個豆你去豆買豆油咯，嚇白油咯。你是伊就叫買，啊，這是做地當，啊，頂較新的你我嘛叫人切啦，你就叫人切切切切切一個一個咁然後當機特別細漢時我是買幾塊，啊，轉來家己過來切，切切切切，然後舉去慢慢煎吼，伊伊油出來咯。出油。然後伊會出油咧，是油會燒起來咯，逐逐逐逐無一禮拜做一刀，幾若刀的這個土豆粿就用冰內面卡咯。哇，四百芳咯！了後我第一時愛就是啊，我嘛是做做咧。樣叫做咩水肉油係我毋知是水肉油啊，小馬特別講水肉油。伊伊個來是做過嘅水的肉油出來，是嘛食一肉油破咯。然後我嘛是煲掉個奶咯，我嘛是食個亂咯。結果俾人同叫你看咯。啊啦，就是啦，那邊咪貴哦。啊，四百好料咯。像你嘅炒粿條啦。無攏知攏知，食肉油破了，我這是無相無相嘅辦法，煮嘅就一種我哋研究就是肉油破了，係啊，這個去炒豆醬，你知道豆醬佮阿三哥，你是個係阿三哥甜水啊，甜水啦，哎喲，你個係淡薄番椒，番椒切落去。哇！阿母嚇，阿母嚇，阿母就會使，你使夾來溫，你使夾迄個啊阿磨豆油就，阿磨豆油的吼，你切全部雜白布攏去，還是你夾一一塊一擺油破呢來溫你雜白伊個咧阿磨豆油，哇！啊，你學豆油，對，彼個結結啊。無無阿磨豆油，你 Maggi 啊，Maggi 的咧啊，滴一滴然後呢？彼個我在四角罐啊，四角罐的，對對對。 John 啊 John，用 burger 做 burger。直接叫啊，老細啊，老老細嚇，講咩？肉油婆毋是新正過來，肉油婆欲用，肉油婆是新正啊！特別特別肉油婆啊，我講學豆學豆粿嘛，學豆粿做去做去了。平常時做新正粿是較趁食肉油婆的，OK OK。然後那那死人面，別別，嚟嚟嚟嚟啊！個個後面物件先食過雞網雞歹做，攏要做雞網雞哦。雞甲白，雞甲白講啊吼。雞甲白啊，雞甲白，淡薄係白糊的嘛。雞網雞雞甲白啦，雞甲白啦吼。老細啦，你你捌食過係迄個啊油糜哦？哦，油糜啊，有有有有有，香哦。好食，特別咧係糜哦，有時做了無水的，伊出來吼，伊會伊會色啊，伊色水啊，上加伊袂 even 啊呢，無均勻呢。我嘛得做過，伊個本來水特別誠芳。哦，我知知知知，樣樣下到啲伊個伊個咧咧雞甲白的。我嘛拄過係 pandan juice 啊。哦，你嘛變青咗？係 pandan。啊，伊寫淺切淺切，但係無水的啦，你做起來伊食無水，食是誠好食，啊，食誠好食。但係另另人蘿蔔會講物件，佢講過。會較逼嘅啊。嚇！我這邊係 somebody heavy。 somebody heavy 佢較逼哦，是吧？I think 這是到底 outer space 嘅有嘅。我東京當時嗱，馬路人就 creative 啊，creative 啊。哦，那麼食嘅那邊係擺有破哦。那邊榴蓮啊，係榴蓮有影哦。哎呦，那係榴蓮啊。那邊係係歌，那麼這個。垃圾咩係歌？啊，那邊係食白布龍，乜隻佢哦？你轉啊轉，我係走啊轉。啊，冇到你嘅走啊！哈哈哈！OK OK OK，感謝感謝啊！哦，OK，啊 OK，拜拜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 。 OK，了了個有啊，等陣咱個個個蝦米？等陣我想學個都攏想個蝦米白嚟真食過？米香，紅燒雞，紅燒雞佮米香像哦。哦，毋是，無像無像無像，這个是米香燒，這个是米香，米香是米的，毋是米香燒是啊一種你夾咧薄來煎的。你夾薄混做做咧是混那个汁，那個混那個那個 batter 咧是夾去煎，彼个叫做米香燒。米香是米接一粒，我夾去毋知米啊嘅煎，煎，係嘅煎的哈對。嗯，我叫我當叫做一个是食英做的，伊個米香 cornflakes 參 almond flakes 啊。啊啊，你你個了啊，你 almond 夾來 toast 過啊哦，過後你就六頭薑的 butter，六頭薑的糖，參三頭薑的 honey，你 melt 伊啊哦，過後你夾來。摻摻摻完一下，個了，了你做係 one cup one cup 啊，個了夾去 bake 6分鐘爾就好了。哦，真正好食嘅。你這是伊是裹起來一塊定定哦，裹起來一一粒起來個了。你你你成你成裹的是你家己啊夾夾下 cornflakes 下濟淡薄咯，啊米香下啊夾夾下起來，你裹的是啊，伊伊成你 melt 的是水水的嘛，了過後你下你物件下吼，你拿起來的。是伊的水袂滴落去，特別伊是伊有伊有成個黏，嗰粒物件黏起來，個了做一塊成個米香那樣呢。伊伊是愛逼過，伊個黏。哦，OK，啊，伊刷刷下，伊逼逼一下，了伊就黏起來啊。哦哦哦哦。啊，頭晚頭晚是咱講到咧啊啊阿莫導遊是五一八三八，到底你講的節目內面講 Lee and parents 對，Lee and parents。唔是 Lee and parents 啊，Lee and parents 啊，咪叫無相。你是上一種的物件咧，導阿莫導遊來咯。哦，是咯，這個是阿莫導遊咯，對咯。了，你啊，你有下啊？我講聽我細漢的時候，食咧米香第一好食的就是我的，食有咧米香啊，食定食定食定咁死啦，加加包。鹹的好食。蝦米蝦米鹹的好食？米香鹹的啦，食過啊。啊，我毋捌喎，毋捌喎。蝦米就係布隆呀？無啦，啊！伊上個伊有下番椒乾嘅去加的，然後下落去 mix 的。哇！啊！你捌聽過老師？鹹。老師捌聽過哦？毋捌咯。你你啊，老伯捌聽過哦？槟榔？毋捌。毋捌本啊？毋捌。 Yeah, Worcestershire sauce. Worcestershire sauce. 米香燒。哦，你講對，米香燒係番椒，我誒，米香燒是咧咖喱咖喱嘅啦。啊對，伊成混下你混啊，很入去煎啊。哈哈哈！混混到有係翻嚟種嘅。啊對對對。哦。我係你爽我都看做爽我佢哋。個硬做嗬，只硬做啊！你看你看捧伊嘅時嘅爽嚟。滑啊！你你你嘅換者是自然係咁滑起來。你知唔知？個人像啊，啊，落去上個人做咧啊，新加坡薄餅皮呢啦。嗯。你在新加坡薄餅皮哦？啊，是是是，本是按呢。啊，伊攏是唔是？伊是唔是？啊，對，伊伊伊這個無，你是該浸到啲咧熱熱油的裏面啊。啊，對咯。嗯。浸個夠熱。會啊，個嚟嘅。攞拎人少少物件講，你拎人都別講咩？我我哈氣。你哈氣諗鹹咩嚇？係。 12點半呢，當然暗。對啦，你早呢，我 baby 本未困過。係啦，我啲 baby 暗講之後，都時成日 train 你啊。我嘛在早起到7點咪車。7點咪揸車做咩？啊。做工啊？你去做好事啊？做好事？做好事做咩？做咩好事？去去去分米啊，老人間啊。哦，分乜物？分乜物？冇啦，分紅包啦。分紅包，這啥物？你禮拜四去分紅包？你是新你是新正 Santa Claus 啊？你是做在在新爺啊？在新爺啊？冇蘿蔔，新嘅蘿蔔。哦，蘿蔔 loss，蘿蔔 gloss。那個個後面物件拖豆，佢但係咱講拖豆，佢講咱生活辦佢佇門邊，了。粿飯結咯，粿飯結本就係炒你盤嘅嘛。用炒係盤係炒嘅佢極做。哦，炒開打，炒開打頂。我媽做嘅時，你炒炒嘢炒嘢鉗嘛，你背哦，背背背啊，規嚟規嚟結真嘅啦，款嘅了。對對對對。粿飯結是種白白嘅嗬，係你嗬。嚇白白，睇自己嘴咬起，你成日都專門掉嘅掉啊嘅，你 rabbit 啊，rabbit 啊，掉嘅，啊對對。你其實我我媽我姨啊，我媽也冇做，但教做嘅咋。我我有會無咯，啫 actually。我幾百幾無。太嘛係啊！我啲細陣時我真係冇做嘅，我大概頭開始我是比較做伊個伊個伊個嚟教伊了。是講我是食。亦都。啊！我特擺時呢夾一支一支哦，咱夾咧咖啡樓啦，人講特別咖啡的吼，你咧運夾一桶伊伊淡薄大大粒，是有咁樣合只濟咧，這是米切的是，啊頂是米切哦，上個是米切，你是夾有有有有你粉，你是角角淡薄，你是夾黏一丸一丸咧，擠擠擠擠落去，一個一刀嘅寫在頂面的 extra 出來。角就出來嘅啦，你擺擺擺擺擺到啲邊，你是夾去補出來咧。嗰個點墨椒，啊點墨椒，冇點墨椒硬。對對對，有有補出來個點，補出來點點墨椒，咱點點點點點點。趣味咯，頂到我捌做過，當今當今唔知成個我較驚失傳去。來，摩托啊，羅點點乜硬是做咩事？會點乜硬硬是做咩事呢？好，伊無白絲絲，那關哪幾哩？白絲絲那關哪幾哩有隻字裝。嗯。啊，頂是白白白。我我我是每看頂到是人，總是特別點啦。我唔知有影無影啦，然後 maybe 咱係你你講人也是這你。啊！別來福建聽眾在講咩？你是甲人講話，頂到是講伊伊會伊，because 咱粿較濟嘛是圓圓金金的嘛，咱做粿，你一個粿白白嘛，你嘛笨重咯，你特別點紅點，你就個別成個講。哦，可能是啥個你點緊啊？唔是唔是點緊，是成個冇人晒咧，唔是冇人晒。你你請你你你大粒人來嚇，變頂嘅你大點來，就你點點你櫃房機。啊！你記其他咧，變變頂嘅布條來，就你點點櫃房機啦。有係拍歌，拍歌，拍誒，拍歌是拍點會使啦，就你你結準走卡嘅。點吧？我唔知，我冇，我我是阿家先，可能可能是白絲白絲，所以被點紅。但是我唔知講，就是講，讓就是別人個知講有無相嘅嘅理由啊，來點粿點粿點你個房間，佢甲我講話。那個係咪粿呢？個咪粿啊？摩魯古？啊咪摩魯古唔是格林亞咩？啊！哇，當今冇人賣啊！摩魯古啊！格林亞乜粿特難食？啊，用唐人做誒，毋是格林亞做誒。特別本叫摩魯古啊？啊，是啦。毋是叫木咕嚕啊？叫木咕嚕。嗯。你伊伊話咪特別無相甲格林亞的摩魯古？格林亞啦。誒，香啦。香啦。唐人做的本就好食咧，有咧。哦哦哦。啊，食食好食本了。是講無呢鹹咯。鹹嘅鹹鹹嘅，當當做鹹嘅好了。你你咱細漢嘅時係是當今啦，攏閣有成個家己買咧極紙啦，佢來加加加鹽塊來來吹的，來過的會甜啊！啊，所以係甜啥物都甜啊，嚇！你是內面，啊是買麻，毋是麻雀紙啊，是麻雀紙啊，是一種成個所有淡薄。極紙冰卡樂啦，有一種嚇冰卡樂咩？冰卡樂彼個是較濟人下規夾壁的。哦，對對對對。欸，無得對啦，有个人下麻雀紙無得對的，看你家己出街啊。你麻雀紙，欸，伊另外一款我捌看過，伊是成個，伊伊是巧克力色的，成個麻雀紙。伊淡薄透明，一份啊，淡薄透明的嚇。哎呦，彼個下了垃圾垃圾的咧。會咩？垃圾就是。冰那是講你看你油，你看你油素，啊，你洗嘛拄好啱，你攞就洗一部。我買。呀，我當佢當今摩登先嘅啊，未變啥物？未變啊！你紙膠扁扁咧，準準啊！你電啊！你 plastic 電會使下落去啊！欸，我當今我當今當今攏攏是毋是有趁賣還一種？伊個伊個罐伊個電是透明的，了頂面是紅色掛的。 plastic 嘅咯，啊，不如買 plastic 啊嘛。哦。啊，對咯，這最好唄。是毋是新正時是夠賣呢？彼个物件？平常時平時本有誒。你去佗位買啊？有呢。彼款賣盤仔店哦。哦。賣 plastic 的店。哦，對對對。賣 plastic 店，但是賣彼个蛋糕材料店無哦。哦哦哦。賣燒手的彼个店無？咩物件？賣燒手啊，成個清楚的物件。叫啦。雜貨店啊。啊，雜貨店。用用無按呢濟 size 哦，無按呢濟 size 啊。盤仔店。欸，咱欲當欲去盤仔店去佗一角較趁去啊，較趁揣著盤仔店。特別落鋪啊，邊個落未？林陳啊。林陳啊，嚇，林陳啊，林陳啊。佢使買盤，佢使買瓜茶。哎呦，菜！哎呀，死神之後袂使講嚟茶。哎呀，猜猜猜，大家嚟試，大家嚟試。哎呀，死啊！咱袂使跟他講。用好你關係。哎呀哎呀，了啊，看面呢，當然是像我們特別新新款的，比如咱咱冚大是咱阿未阿未冚大以前是咱講啥？當今2009年出新款的粿啥物啊？有這邊樣有彼个牙菇啊，一個主角你知主角啊？主角啥物啊？牙菇到底按怎做的？使一步按怎？哦，我知我知，彼个是毋是個菱角啊？毋是菱角啊，彼個伊啥？主角，伊啥伊成個豬呢？嚇，成個接一粒，成個細細粒網光呢？啊對，接接。然後我上上去 Tesco 啊。你去 Tesco 啊，彼款啊，你 Giant 啊，你就會看著啊，彼个安迪岸邊啊，景啊，景啊，个主角啊，袂要緊啊。伊毋是有伊有伊有彼个頭的，伊有一個頭咧夾，佮了共伊壓著壓著壓著啊，佮了啊，共共牽牽咯，無你知？哦哦哦，好笑呢，安迪佮了岸邊。伊是按怎做的彼个？你用錫薄薄一隻一隻哦。錫咯，你你一邊錫一邊就落影了喲。按呢看伊免煮的吼，伊毋是淡淡的咩？無啊，伊伊無講食淡的，伊無講食淡，伊無像像啊芒光按呢水呢濟，伊是淡淡半淡淡按呢嘛。你整食爾整就落鼎了。我是看人做，我家己無做過。欸，特別我我捌看我捌看人做的是煎的無？煎嘛？啊，欸，煎啥物？煎水。是啊，你浸水啊，你你炸的時按怎會切啊？無，你浸鹽水，浸鹽水咧是，欸，毋知是對毋對，我毋知落人講有可能。我會記得頂到我轉去時，頂去頂頂一擺幾時正是我伊有煮有煎嘛？伊伊，咱毋是叫咩薑煮嚇？是毋是薑煮？伊伊食伊伊伊伊伊愛感，你食時會感覺上共咱食彼个啊，樹樹樹餅，軟軟樹樹餅按呢款。哈哈哈！我捌食過，我捌食過。因為有人做甜本的嘛，有人嚇，有人係我叫來炒炒咧，炒燒肉。啊，牙菇，我有時過年煮啊，牙菇啦，對啦，arrow arrowroot 牙菇，牙菇係咪係咪話來嚇？牙菇是牙菇啊，牙菇，牙菇嘛是廣府話啦。牙菇牙菇是廣府話，特別咧，咱咱福建話叫咩咧？福建話叫啥物煮？怎麼講？嘅歌，嘅歌，啥物歌？嘅歌，嘅歌，嘅歌。哦，嘅歌，哦，嘅歌係啊，伊是手起嘅歌啦，是講嘅歌。真對唔對？嘅歌。嘅歌。然後 arrow arrowroot 啊，arrowroot 啊，這個一百三百個 arrowroot，你這個一百三百只狗都是是住啦嚇，請問者個一百三百，但係佢又講你 parents 佢講係你，但係我不要講物件，就要講啊個一百三百，你是是住來報告者。了個啊，了談了個煮煮咧，你個咩物件？嗰啲阿歡啊，係咪阿歡？阿歡阿歡阿歡真正搞。歡。了，個咪鬼？個嘢咧，crab stick 啊，彼款啊，尖椒啊，毋是尖椒，尖料，尖料啊，尖料啊啊，伊個切切一條一條下，咱個來炸阮哦。嘅炸炸出切切啊！你講都知是啥物哦？嘅尖啊，你 imitation 的尖啊。啊，有有一種咧啊，尖料。你使貼，你貼貼啊。嗯啊，貼貼條條哦。嗯。啊，嘅錢哦。哦哦，好了好了，我看我見食本啊，一個係咩個？切。是呢。這個我唔知啊，這個我唔知嘅咧。學絲嘅本學。哦。我喺度個少少看到，伊學吼，伊舉來泡絲，一絲一絲食油的咯，了伊舉來摻摻淡薄醬味切，然後有芫荽啊、五香粉啊、彼啊胡椒粉啊，伊舉來攪攪攪啊吼，了伊下完啥人食落落彼款啊金色的，你知影，彼個拿拿鏡啊，細細粒啊，食落落的時有用的啊，你知哦？哦，你棒啊！你金色啊，較棒啊！咱咱食食螺絲起嘅，愛屙起來，攞起嘅，屙屙料嘅啊！等嘅等嘅，對對，食螺絲用嘅，嚇！咧伊就伊就下一鋪，就一鋪下完，彼個彼個彼個冷的位哦，了過後來夾落去煎，伊煎的時嘛是一粒一粒啊款咯。哦。特別伊是一絲一絲一環的。哦，彼個啥物用咩鵝啊？你講？鵝咯，鵝絲咯。鵝絲，這毋是講咱做咧，彼個咱食點心時賣咧鵝角，彼個芋角按呢啊。芋角啊，芋角無啥，芋角是你 match 了的嘛？哦哦，這個無 match 的喎。一條一條啦，一絲一絲咧。一條一條。啊，對對對。新加坡伊做甲像鳥窩按呢。哦哦哦，這啊對，是教授呢，教授。嗯。啊！欸，攏知毋知？攏知毋知？閣有一種啊！啊，頂到我捌食的，就是我才見食，就是我嘛用咧薄餅皮細細塊來包肉脯。有三擺 happy 啊，三擺 happy 包肉脯還是包土豆湯無？土豆湯。毋是土豆湯。啊！我想著了，閣一個。哈咩咩？講這細細粒咖喱包。啊，咖喱包內面係湯本咧，係湯個土豆咯。咖喱包。我嘛我嘛才夠做，我嘛才夠做。你咖喱包是你食食講功夫的啊，你手愛食夠捏的啊。我嘛手真正夠捏的，我嘛是咖喱包的誒誒誒紅寶來。高手啊！高手誒！我上擺上擺我美國的朋友，甲咱阿們問看我嘛其實來，你有冇食過做咖喱包？好食啊，彼個。用手捏的呢，用手呢，一個隻細粒呢咋？一個隻細粒你包甲包甲你食你手筋。轉正小幫，用小幫嘅咩？嚇？用嘅嘅，用嘅出來嘛？咩嘅？啊！哦哦，無人有功夫的，毋是用綁嘅誒，你用綁嘅誒，無你會嘅無嘅嚇，無聽。 Because 伊只四定四定淡薄嘅，伊個伊個這個伊個邊啊。Because 你見食，你見食你伊個迄個伊個牛攏起來，係一個加零，你知道？但是講你用嘅，你伊無伊無捆捆捆起來，所以無物加零嘅咋。伊敢若一分一分嘅。啊，敢若一分一分嘅呢。對對對，不過有咧，攏驚咧，伊內邊伊成個伊無按呢，伊無按呢雜的，哈哈，伊有烘烘啊，雜一包咧就雜雜的咯。哈哈哈哈，對對對，哎，咱欲收擔喎，咱欲反正咱開開一擔變咧福建的，幾個擔。好，many many。誒，many 開擔我真工作。我就我跳18歲爾，OK。感謝感謝各位收聽，台灣咱個特別嘉賓是老蔣摩托鈴啊，咱個咱 robot 啊靈人啦，那個有使一部一隻狗，那個另外一部使老師本一隻狗講過的物件。啊，希望咱今年今年做過會過到啊啊啊有發啦嚇，欸，袂使講的哦，講得袂發啦。希望咱做過媠媠啦嚇，老門媠媠，望無變成我呢。真啊，係咪老老伯講？今仔日人講新正過，代表老母使大聽啦。就是老母老母使就是樣做新正使，無放新正使嘛，就是做新正過咯。放新正使。夠使。哎呀，希望你你電過做會成啦嚇，感謝感謝。哦，你問過講了啊，朱律攏講你問過講啊。幾加八包三百係咪？哦，本聽講到嘛？你啊，講下龜布魯對，龜布魯。啊，龜布魯。哇，龜布魯我知有做龜布魯。激啊，激啊。啊，食個激嘅呢。嗯，少少出來好了哦。哇，講袂了，那是真貴吼。真濟真濟。嗯嗯嗯。按呢啊，咱袂下禮拜咧，就是過節啦。下禮拜攏聽著這個變咧學嘅是就是過節啦。變咧莫講過下禮拜，咱來再講過。下禮拜咧，我就是慶祝過舊年。啊，哎呀，死淡仔袂記袂。咩舊年？啊，對是。過舊年。過舊年，過舊。我兩年啊，我辦兩年。欸，你話拄好頂到對去過馬來西亞，馬來西亞過正時是舊年嘛，所以我直直記得舊年。啊，當今過舊年啊，今年是啦，下個禮拜咧啊，咱過來講，過來共大家講過新正啦，過來大家賀年啦，咱講賀年片，明年咱講賀年片。啊，過正時去感謝，感謝各位聽眾收聽，感謝我特別嘉賓啊，羅。摩多鈴鈴人洗一步，佮老細，拜拜。拜拜，拜拜。